우리 제일 처음에 믿음 한의원에 오게 된 이유죠. 그러니까 내가 불편했던 부분에 대해서 말씀해 주시면 됩니다. 예, 제가 감기를 너무 오래 한 것 같아요. 그래, 양약을 한 14일, 4일 그러니까는 한 근 21분 정도는 먹었어요. 네. 먹었는데도 안 떨어지고 내가 잠깐 시장 간다든지 잠깐 나갔다 들어오면 또 다시 아프고 그렇더라고요. 그래가지고 이제 결국은 이제 수소문을 했죠. 예, 그래서 이제 친구한테 이제 이야기를 듣고 믿음 한의원에 이제 방문하게 되었고, 선생님께서 너무 설명을 너무 이제 내가 잘 알아들을 수 있게끔 잘 해주시니까 이제 거기에 더 이제 믿음이 가서 이제 내가 이렇게 계속 치료받아야 되겠다는 그런 생각이 들고 지금 현재로는 그때보다 많이 좋아졌죠. 좋습니다. 내가 처음에 냉증이랑 그리고 기침하는 거, 등 쪽이. 냉증 진짜 눈까지 그 상기가 내려가지고 굉장히 괴로웠었는데 등도 양등이 어깨 쪽지가 계속 쓰리고 했는데 이제 그런 게 이마하고 눈하고는 이제 많이 없어졌고 없다고 보면 되고 지금 현재 내가 못 느끼니까 없다고 보면 지금 보고 현재 지금은 오른쪽 이제 쪽에 이제 등 쪽에 어깨 쪽지 쪽이 조금 이제 시리다는 걸 그걸 지금 현재까지는 아직 남아 있습니다. 예. 하고 기침하는 것도 내가 좀 괜찮습니까? 기침도 그때보다는 많이 좋아졌죠. 좋습니다. 네. 그러면 그때가 안 좋은 게 전반적으로 내 몸 불편한 게 10점이라 치면 지금 몇 점 정도 남으신 것 같습니다? 지금은 뭐 한 2 정도? 좋습니다. 그래도 약을 참 선생님 계속 먹으라 해서 그걸 이제 선생님 말씀 듣고 무조건 내가 막 실천을 해야 되니까 좀 많이 먹고 좀 집에 계속 있으려고 생각하고 하고 우리 약 드시면서 수면에서도 좀 좋은 게 있었다고 했던 게 예. 잠을 잘 잔다는 거. 네, 진짜 깜짝 놀랐습니다. 그전에는 한번 자고 일어나면 잠이 안 와가지고 2시 정도 되면 깨거든요. 한 10시나 돼서 자가지고 2시 정도 깨면 잠이 안 오니까 유튜브를 보면 또 재밌으니까 그걸 계속 보고 있으면 그게 이제 날이 새버리는 게라. 그럼 이제 뭐 활동도 하게 되고 이제 그게 이제 반복적으로 그리 됐었는데 요즘에는 거의 약을 먹고 난 뒤는 하여튼 잘 자요. 그래가지고 남편한테도 내가 자랑을 했죠. 내가 잠을 너무 잘 잔다고. 그랬더니 남편이 정말 잘 되었다. 그렇게 말을 해주더라고요. 맞습니다. 또 소개를 오셔가지고 잘 나와주셔서 감사하고 또 남은 거는 제가 분명하게 잡아드리겠습니다. 예, 선생님 끝까지 저를 책임지고 해주세요. 잘 지어드리겠습니다. 고맙습니다.